హాయ్ హలో నమస్తే, వెల్కమ్ టు ఆంధ్రోదయం టీవీ. నేను ఆసిఫ్. ఈరోజు మనం నరసరావుపేటకి దగ్గరలో ఉన్న నకరికల్లు అనే గ్రామంలో శ్రీ ప్రసన్నాంజనేయ పౌల్ట్రీ ఫామ్లో ఉన్నాం. దీని యొక్క ఓనర్ కె రామారావు గారు. ఈ పౌల్ట్రీ ఫామ్ని ఎట్లా రన్ చేస్తున్నారో ఒక్కసారి ఆయన మాటల్లోనే తెలుసుకుందాం, పదండి. నమస్తే సార్, మేము ఆంధ్రోదయం టీవీ నుంచి వస్తున్నాం. మీ యొక్క పౌల్ట్రీ ఫామ్ గురించి మాకు కొంచెం ఎక్స్ప్లెయిన్ చేస్తారా? మేము గత 10 సంవత్సరాలుగా పౌల్ట్రీ రంగంలో ఉన్నామండి. మరి ఇక్కడ పెరుగుతున్న కోళ్ళు చిప్స్ ఎక్కడి నుంచి తీసుకొస్తున్నారు సార్? మాకు ఎక్స్పెషల్లీ తెలంగాణ నుంచి వస్తాయండి. హైదరాబాదు ఇటు తమిళనాడు, చిత్తూరు డిస్టిక్ నుంచి వస్తాయి మాకు ఎక్కువ కోళ్ళు. చిన్నపిల్లలు ఆ రోజు పుట్టిన పిల్లలు తీసుకొస్తే వారానికి వచ్చిన రోజు ఎంత గ్రోత్ అవుతుంది, వారం తర్వాత ఎంత గ్రోత్ వచ్చింది, ఎన్ని గ్రాములు పెరిగింది అని మొత్తం డీటెయిల్స్గా A to Z ఫస్ట్ నుంచి చివరికి అమ్మబోయే వరకు ఎంత వచ్చింది వెయిట్ ఏంది అనేది మాకు ఎంతో అవగాహన మీద పెంచుకుంటాం మేము. దానికి ఏదో అజ్జాతనని చెప్పి అనుకోవద్దు ఎవరు. మేము ఓన్లీ ఫీడ్ పెట్టి పెంచుతాం. మేము నెల రోజులకి కేజీ పెరిగిద్దండి. నెల తర్వాత కొంచెం స్పీడ్గా పెరిగిద్ది కోడి. మేము కోళ్ళ పొలంలో పనిచేసుకుంటాము, కోడల్లోనే ఉంటాము. చిన్నపిల్లల కాడ నుంచి పెద్ద దాకా మేమే చూసుకునేది. మా వర్కర్స్ కానీ మేమే చూసుకునేది. ఎటు తిరిగిపోయినా కానీ వర్కర్స్ కనిపెట్టే ఉంటాం. మేము టైంకి వాళ్ళు లేకపోతే మేమే వచ్చి పని చేసుకుంటాము. ఇక్కడ ఒకటి వస్తువు వేలాడుతుందండి రెడ్ కలర్లో. ఇదేంటి సార్? ఇది దేనికి యూజ్ చేస్తారు? ఇది ఫీడ్ అండి. చిక్స్ చిన్నపిల్లల కాడ నుంచి పెద్ద వరకు ఫీడ్ తీసుకుంటాయి దీంట్లో. ఆ ఫీడ్ మనం దీంట్లో పోస్తే అది తినే కొంత దీంట్లోకి కిందకి వస్తుందండి. ఇక్కడికి ఇది ఎలా వస్తుందండి. దీంట్లో ఉండేది మొక్కజొన్న, సోయా, మంచి విటమిన్ ఉంటుందండి దీంట్లో. ఆ విటమిన్ ద్వారాగానే పెరుగుతాయి కోళ్ళు. కానీ ఏదో అనుకొని చెప్పి ఏదో అంటారు, అవన్నీ కాదు. ఇది చూస్తే ఇలా ఇక్కడ ఇది ఎలా ఆడుతుంది కదండి. ఇది వాటర్ అండి, వాటర్ లైన్ ఇది. ఈ వాటర్ ఈ లెవెల్కి ఇక్కడ ఉంటాయండి, ఇంతవరకే ఉంటాయి. అవి వాటర్ తాగే కొద్ది మళ్ళీ వాటర్ పడతాయండి. ఇది ఈ పైపు ద్వారా వాటర్ వస్తాయి. ఇదేమో పైప్ లైన్ ద్వారా డ్రిప్ సిస్టమ్ పెట్టి డ్రిప్ తోటి కిందకు వస్తే నీళ్లు దాంట్లోకి వస్తాయి నేరుగా. ఇలా చూసుకుంటే మనం ఫస్ట్లో ఇలా పొట్టు పోసుకొని పొట్టు తర్వాత కోడిపిల్లలు దించుకొని ఎప్పటికప్పుడు దున్నుకుంటా జాగ్రత్తగా చేసుకుంటామండి. మేము ఎటువంటి డిసీజులు రాకుండా ఏ ప్రాబ్లమ్స్ లేకుండా చేసుకుంటాం. మనకి వ్యాక్సిన్ అడగానే వాటికి కూడా వ్యాక్సిన్ ఉంటాయండి. ఫస్ట్ 7 రోజులకి ఒక వ్యాక్సిన్ వేస్తాము, తర్వాత 12 రోజులకి ఒక వ్యాక్సిన్ వేస్తాము. అది ఏంటంటే బయట నుంచి రోగాలు రాకుండా ఉండటానికి. అది ఆ వ్యాక్సిన్ ద్వారాగా వచ్చే రోగం కంట్రోల్ చేసిద్ది. అది మనం చేసుకునే జాగ్రత్తలు బట్టి మనం దున్నుకుంటా ఇలా ఎప్పటికప్పుడు పొడి ఆడుతూ ఉంటే ఆరోగ్యంగా కోళ్ళు ఆరోగ్యంగా పెరుగుతాయి. మనకి ఎటువంటి ఇబ్బంది లేకుండా కోళ్ళు కూడా బాగా గ్రోత్ బాగా వచ్చిందండి. దాని గురించి మనం పొట్టు ఏదన్నా సాలపైన పొట్టు తీసుకొచ్చుకొని పోసుకోవటం, ఎప్పటికప్పుడే ఇట్లా ట్రై చేసుకుంటాం, ఎప్పటికప్పుడు ఇట్లా ఫ్రీగా ఉంటాం. ఫస్ట్ ఇప్పుడు ఉండ పిల్లలు 25 రోజుల పిల్లలండి. వాటికి మాకు వచ్చేటప్పుడు ఇంత ఆ రోజు పుట్టిన పిల్లే వచ్చిందండి. 25 రోజులు అయినాక ఇప్పుడు ఇది ఎందుకు చూపిస్తున్నారు కదా, ఇంత వచ్చింది. 25 రోజుల తర్వాత నెలకి ఇంకొంచెం మార్పు వచ్చింది. నెల తర్వాత కొంచెం ఫీడ్ ఎక్కువ తీసుకుంటే ఇంకా అప్పటి నుంచి రోజుకు ఒక రకంగా మారుద్ది కోడి. వెయిట్ కూడా వచ్చింది. 45 రోజుల నుంచి 50 రోజుల లోపు వస్తుందండి కోడి. 2 కేజీలు 400, 2 కేజీలు 300 అట్లా వస్తుంది. మనం ఏ రోజు మార్కెట్ రేట్ ఉంటే ఆ రోజు మార్కెట్ ప్రకారం అమ్ముకోవటమే. కానీ మనకంటూ డిమాండ్గా అమ్ముకోవడానికి కూడా లేదండి వాస్తవం చెప్పాలంటే. ఇది లైట్లు ఉన్నాయి, ఫ్యాన్లు ఉన్నాయి. ఈ లైట్లు నైట్ పూట లైటింగ్ కోసం లైట్లు పెడతామండి. ఈ ఫ్యాన్లు వచ్చేసరికి బాగా మనం ఈ ఎండాకాలం వస్తే పొగలంతా గాలి తొలి నైట్ పూట ఒకసారి గాలి ఆగిపోద్ది. ఆ గాలి ఆగిపోయినప్పుడు ఏంటంటే కింద నుంచి హీట్ వచ్చింది, పైనుంచి డేకుల నుంచి హీట్ దిగిద్ది. కాబట్టి ఆ ఫ్యాన్లు బిగుతాము. ఫ్యాన్ తిరిగితే చల్లటి గాలి తొలుతుంది కాబట్టి మళ్ళీ మోటాలిటీ రాకుండా జాగ్రత్తగా ఫ్రీగా ఉంటాయి కోళ్ళు కూడా గుట్టగా కాకుండా. దానికోసం బిగించిందండి అది. ఫ్యాన్లు కానీ గదికి ఒక ఫ్యాన్ బిగించాను, చూపించండి. గదికి ఒక ఫ్యాన్ కాడికి అది నైట్ పూట అవసరం అయితేనే వేస్తాం, లేకపోతే అవి కూడా ఆపేస్తాము. మాకు వచ్చే కరెంటు బిల్లు కానీ ఏదైనా కానీ మాకు సబ్సిడీ అంటే ఏమీ లేదు. ఎందుకండి ఈరోజు వాటికి 25వ రోజు అండి కోడిపిల్ల.
ఇది వచ్చేసరికి మాకు చిన్నప్పుడు 40 గ్రాములు ఉంటుందండి, 40 నుంచి 45 గ్రాములు ఉంటుంది. ఇప్పటికి దగ్గర దగ్గర 750 గ్రాముల దాకా వచ్చిందండి. ఇంకొక వారం 10 రోజులకైతే కేజీ దాటిద్దండి. కేజీ తర్వాత మళ్ళీ ఫీడ్ ఎక్కువ తీసుకుంటుంది, ఎక్కువ పెరిగిద్ది. వీటికి జాగ్రత్తలు ఎలా తీసుకుంటారండి? ఇప్పుడు సమ్మర్లో ఒకలా ఉంటుందా, లేదంటే చలికాలంలో ఇంకొకలా ఉంటుందా, లేదంటే మొత్తం ఒకేలా ఉంటాయా వీటి కోసం? లేదండి, తప్పనిసరి వేరియేషన్ ఉంటుంది. చలికాలంలో అయితే 40 డేస్కి వస్తాయండి. చలికాలంలో మాకు రిస్క్ తక్కువ ఉంటుంది. సమ్మర్ వచ్చేసరికి 50 డేస్ పట్టిద్దండి. సమ్మర్కి ఆ హీట్కి ఫీడ్ తీసుకోలేవు, కేవలం వాటర్ మట్టికి తాగుతాయి, కానీ ఫీడ్ ఓన్లీ నైట్ పూటే ఫీడ్ తీసుకునేది, చల్లగా ఉంటుంది కాబట్టి. పొగులు అసలు ఫీడ్ తీసుకోలేవండి. ఎండాకాలం వచ్చేసరికి కొంచెం ఒక వారం లేట్గా పెరుగుతాయి. చలికాలంలో అయితే అవసరమైతే ఇంకొక రోజు ముందే వస్తాయి, 40 డేస్కి ముందే. ఇది 2 కేజీలు నేను చెప్తుంది, 3 కేజీలు అంటే చెప్పి అనుకోవద్దు. 2 కేజీలు కోడి, 2 కేజీలు 200 కోడి 40 డేస్లో వచ్చింది చలికాలంలో. ఇంకా వర్షాకాలం అంటారా, అది ఒక్కోసారి అప్ అండ్ డౌన్ ఎండ వస్తుంటుంది. దాన్ని బట్టి మనం 45 డేస్ 50 డేస్ అటు కూడా పట్టుద్ది. ఒకసారిగా కూలింగ్ అయ్యిద్ది, ఒకసారిగా హీట్ ఎక్కిద్ది. వర్షాకాలం అన్నాలు. చలికాలానికి ఒకటే నార్మల్ వాతావరణం ఉంటుంది, ఎండాకాలంలో ఒకటే నార్మల్ వాతావరణం ఉంటుంది. చలికాలం అలా కాదు కాబట్టి చలికాలంలో కూడా కొంచెం ఒక్కపోత పోయటం, ఎండ ఎక్కువ కాయటం, ఉండి ఒకసారిగా వాన పట్టడం, అలా ఉండటం వల్ల అవి కూడా 45 డేస్ 50 డేస్ తీసుకుంటే టైము. ఒక్క చలికాలం మాత్రం 40 డేస్లో వస్తాయండి. 2 కేజీల 300, 2 కేజీల 400 వస్తాయి. ఈ ఎండాకాలం సమ్మర్ వచ్చేసరికి 45 డేస్ నుంచి 50 డేస్ వరకు కూడా 2 కేజీలు 100, 2 కేజీలు 200 పెరిగేది కోడి. అంతవరకే పెరిగేది. ఫీడ్ కూడా తక్కువ తీసుకుంటుంది. ఎండాకాలం తినలేదు అంత ఫీడు, చలికాలం తినంత ఫీడు ఎండాకాలం తినలేదు ఫీడు. అది కూడా వేరియేషన్, చాలా వేరియేషన్ ఉంటుంది దానికి కూడా. మనం ఏదైనా అంటారుగా వెనకటి రోజుల్లో పిండి కొద్ది రొట్టె అని, అదే టైపులో మనం ఎంత తింటేనే అంతే వస్తాయి. అవి కూడా తినకుండా వెయిట్ రావాలన్నా రాలేవు, తింటేనే వెయిట్ వస్తాయి. మినిమం 4 కేజీలు మేసిద్దండి కోడి. 4 కేజీలు మేస్తే 2 కేజీలు 200 వచ్చింది, 2 కేజీలు 300 వచ్చింది. చలికాలం అయితే 2 కేజీలు 400 వచ్చింది. ఎండాకాలం అయితే 2 కేజీలు 100 వచ్చింది. వర్షాకాలం అయితే 2 కేజీలు 200 వచ్చింది. అది కూడా చూపిస్తాను. ఇప్పుడు ఎండాకాలం అవి 50 డేస్ దాటిపోయింది. వాటిని కూడా చూపిస్తాను. 10 కోళ్ళు ఎలా ఉన్నాయో, ఎంత హెల్తీగా ఉన్నాయో కూడా చూద్దరు కానీ 10. ఇంత ల్యాండ్కి కూడా ఎలా పెంచామో మేము, మీకు కూడా అర్థమైద్ది. మీరు ముందు నుంచి ఇదే ఫీల్డ్లో ఉన్నారా, లేదంటే ఇంకేమైనా చేసి ఇటు సైడ్ వచ్చారా? లేదండి, నేను హైదరాబాద్లో జాబ్ చేశాను. హైదరాబాద్ నుంచి ఒంగోలు మార్పించుకున్నాను. ఒంగోలులో జాబ్ చేశాను. 15 సంవత్సరాలు జాబ్ చేశానండి. మా పెద్దన్నయ్య, నాకు మొత్తం 3 మేము అన్నదమ్ములు. మా పెద్దన్నయ్య పెట్టాడు ఇదే ఫీల్డ్. అతన్ని చూసి నేను వచ్చానండి. నేను దీంట్లోకి వచ్చి కూడా 10 ఏళ్ళు అవుతుంది. మా అన్నయ్య పెట్టి బాగుంటే నువ్వు కూడా వేసుకోరా అంటే నేను ప్రపోజ్ చేస్తే నేను కూడా ఇక్కడ తీసుకొచ్చి చేసుకున్నాను. నేను ఫస్ట్లో గ్రాండ్ ఫీల్డ్లో జాబ్ చేసేవాడినండి. నాకు 30,000 శాలరీ వచ్చినప్పుడు మానేసి దీంట్లో దిగానండి. వచ్చిన సంవత్సరం కొంచెం ఉడుగులుగా ఉంది. తర్వాత 2 ఏళ్ళు పర్వాలేదు, బాగానే ఉంది. తర్వాత మళ్ళీ ఈ కాలువ లాగిపోయి 2014, 2015 ఆ టైంలో ఏదో సంథింగ్ కరెక్ట్ టైం తెలీదు, కాలువ లాగిపోయి కొంచెం 2 ఏళ్ళు ఇబ్బంది పడ్డాము. తర్వాత 2 సంవత్సరాలు బాగుంది. ఈ 2-3 ఏళ్ళ 2 సంవత్సరాలు బట్టి కోవిడ్ తోటి చాలా ఇబ్బంది పడుతున్నాము. చాలా అంటే చాలా. ఇంతకుముందు వచ్చిన వాటి కన్నా కూడా పోల్చుకుంటే ఈ చాలా ఎక్కువ పోయినాయి డబ్బులు. నిన్నటి నుంచి ఈ సంవత్సరం ప్రజెంట్ ఇప్పటి వరకు దగ్గర 10 లక్షలు అంటే లాస్ అయి ఉంటాం మేము. ఏదైనా ఇంకా ఇది తప్పితే మనం ఏం చేయలేము కాబట్టి చేయటమే, కానీ లేకపోతే వాస్తవంగా అయితే ఇది చేసే ఆలోచన కూడా లేదు. ఇంకా ఏదో సమ్మర్ ప్రతి సంవత్సరం అనుకుంటాం, సమ్మర్లో వచ్చేసరికి రేట్ వచ్చింది, సమ్మర్లో పెంచుకుందాం అని చెప్పి అనుకున్నాం. కానీ 2 ఏళ్ల బట్టి ఈ కోడి కూడా సమ్మర్లో కూడా డెలబడిపోతుంది కోళ్ళ వ్యాపారం. రైతులుగా ఇబ్బంది పడుతున్నారు, చికెన్ షాపుల వాళ్ళు ఇబ్బంది పడుతున్నారు, ట్రేడర్లు ఇబ్బంది పడుతున్నారు. ఏదైనా ప్రజలు ఆదుకోవాలి పౌల్ట్రీ రంగాన్ని, అదొక్కటి గమనించుకోండి మీరు. ఫామ్ అనేది ఎంత ల్యాండ్లో వేశారండి? ఇది వచ్చేసరికి మొత్తం 2 సెంట్లు కలిపి 40 సెంట్లు అండి. 40 సెంట్లు మధ్యలో మళ్ళీ స్పేస్ వాళ్ళు పెట్టిన 2 సెంట్లకి గ్యాప్ ఉండాలని, ఏది వెహికల్స్ రావడానికైనా వెహికల్స్ పోవడానికైనా. దాన్ని బట్టి మనం అది ఒక 3300, ఇది ఒక 3300 కెపాసిటీ. రెండింటి మీద 6600, 6700 వేసుకోవచ్చు కోడి పిల్లలు. దీనికి వచ్చేసరికి షెడ్లు కానీ ఏదైనా షెడ్లు కాస్ట్ చాలా ఎక్కువగానే అయింది. ఇప్పుడు ఈ రోజులైతే ఇంకా ఎక్కువ అయింది. నేను వేసి 10 years అవుతుంది కాబట్టి అంత ఇదిగా లేదు. అప్పుడు నార్మల్గానే ఉన్నాయి రేట్లు. ఇప్పుడు వేయాలన్నా కానీ చాలా కాస్ట్ అవుతుందండి. ఇప్పుడు ఏదైనా వేసుకోదలుచుకున్న వాళ్ళు ఎవరైనా ఉంటే 1కి 4 సార్లు ఆలోచించుకొని వేసుకోండి. ఇప్పుడు ఉన్న పరిస్థితుల్లో అయితే వేసుకోవద్దనే చెప్తున్నాను నా సజెషన్ ప్రకారం. ఎందుకంటే మనకి కేజీ తయారు కావాలంటే ఖర్చు 110 రూపాయలు అవుతుంది ఖర్చు. మనకు ఆడ మార్కెట్లో ఇప్పుడు 60 రూపాయలు ఉంది. 60 రూపాయలు 110, 60 రూపాయలు పోతే 50 రూపాయలు మన చేతికి పెట్టాలా. అదొకటి ఆలోచించుకొని వేసుకునే వాళ్ళు ఎవరైనా కొత్త రైతులు ఉంటే 1-2 సార్లు ఆలోచించుకొని వేసుకోండి. నేను ఏది ఫేక్ చెప్పేది కాదు, ఉన్న వాస్తవం చెప్తున్నాను. 40 సెంట్లోనే వేసాను.
అవతల ఒక షెడ్ ఉంది, ఇది ఒక షెడ్డు, అవతల ఇంకొకటేమో ఇంకొక 20 సెంట్లు వేసాను. అది వెనక రెండిట్లో మా మామయ్య అయ్యి ఆయన 2 షెడ్లు 6,500 కెపాసిటీ ఒకటి, అవి మొత్తం 13,000. ఆయన దగ్గర 35 ఎకరం 30 పట్టింది. దాంట్లో ఏదైనా విస్తీర్ణం బట్టే ఆ చోటు మనం చేసుకోవాలండి. మనం ఏదైనా చేయాలనుకుంటే ఉత్తర దక్షిణ వేసుకోకుండా తూర్పు పనవట వేసుకోవాలి షెడ్లు. అది కూడా ఎందుకు అని ఏంది అని చెప్పి క్వశ్చన్ వేస్తారు దాని గురించి కూడా. తూర్పు పరమట అయితే ఉదయం వచ్చే సూర్యుడు తూర్పు నుంచి ఒక గదికి కొట్టిద్ది, వెనక పరమట వచ్చినప్పుడు ఒక గదికి కొట్టిద్ది. అదే ఉత్తర దక్షిణ అయితే షెడ్ మొత్తం ఎండ మొత్తం షెడ్లోనే ఉంటుంది. దానికోసం చెప్తున్నాను, సిద్ధాంతం ఏం లేదు దాని గురించి. అదేను ఉత్తర దక్షిణ అయితే ఎండ మొత్తం షెడ్లోనే ఉంటుంది. అదే తూర్పు పరమట అయితే ఇటు వెనక ఒక గది ముందుకు ఒక గది వచ్చింది. అందువల్లే తూర్పు పరమట వేస్తారు. కొంతమంది ఉంటారండి క్వశ్చన్ వేసేవాళ్ళు దీని గురించి, ఇట్నే ఎందుకు వేయాలా, ఎందుకు వేసుకోకూడదు అని అంటారు. దాని గురించి సొల్యూషన్ ఇది కూడా చెప్తున్నాను. అది ఇక్కడ మనం చూసుకున్నట్లయితే దాదాపుగా 5 ఫార్మ్స్ ఉన్నాయి. దీంట్లో ఏమైనా వేరియేషన్స్ ఉన్నాయా, చిన్నవి పెద్దవి అని చెప్పి? ఒక దాంట్లో చిన్నవి అలా ఏం ఉండదండి. ఎవరైనా ఆ రోజు పుట్టిన పిల్ల తీసుకొచ్చి పెంచుకోవటమే. పెంచినాక 45 డేస్కి పెద్ద అయితే పెద్ద అయినాక మనం రేటుని బట్టి ఉంటేనేమో రేటు ఉంటేనే అమ్ముకుంటాం, రేట్ లేకపోతే ఇంకొక 1 వీక్ చూసి అమ్ముకుంటాం. నష్టమైన లాభాన్ని అమ్ముకోవాలా, పచ్చిసరుకు కాబట్టి అది. అదే మనం దాన్ని అవసరం ఉంటుంది దాచిపెట్టుకొని ఏదో రేటు వచ్చేప్పుడు అమ్ముకోవచ్చు. దీనికి అలా ఉండదు, పచ్చిసరుకు కాబట్టి ఏ రోజు ఆ రోజు డెలివరీ అయిపోవాలి. ఇది ఇక్కడ చిన్నవి ఉన్నాయి ఈ ఫామ్లో, వేరే ఫామ్లో పెద్దవి ఉన్నాయి. దానికి దీనికి డిఫరెన్స్ ఏంటి? అక్కడ కొంచెం మ్యాథ్ ఎక్కువ, ఇక్కడ తక్కువ, అట్లాంటివి ఏమైనా ఉంటాయి? అదేం లేదండి. అవి రోజులు గడిచాయి. ఏమో 25 డేస్, అవేమో దగ్గర 55 డేస్ దాకా అయినాయి. ఆ వేరియేషన్ డేట్లోనే వేరియేషన్ ఉంది కాబట్టి నెల రోజులు వేరియేషన్. ఆ నెల ఈరోజు ఇవి కూడా పెంచితే నెలకి ఇవి కూడా అట్నే తయారవుతాయి వాటాలు. అదేం లేదండి, మొత్తం పిల్లలన్నీ ఒకటేను. ఎక్కువగా హైదరాబాద్ నుంచి వస్తాయి కోడి పిల్లలు మాకు. హైదరాబాద్ పలానా కంపెనీ మనకు నచ్చిన కంపెనీ పెట్టుకుంటాం. ఏ కంపెనీ పెట్టుకుంటే ఆర్డర్ పెడితే ఆ కంపెనీకి డీటీ తిట్టి వాళ్ళు పంపిస్తారు కోడి పిల్లలు. అంతేగాని ఇక్కడ చిన్నవి అక్కడ పెద్ద అదేం లేదు. ఇవి కూడా అన్ని రోజులు కడితే ఇవి కూడా అట్నే వస్తాయి. సేమ్ పిల్లలు మొత్తం ఒకటే, కాకపోతే కంపెనీ మార్పు అంతే. పిల్లలన్నీ ఒకటే. దాదాపుగా అన్ని బాయిలర్ కోళ్ళే ఉన్నాయి. నాటు కోళ్ళు అని కూడా వింటూ ఉంటాం అప్పుడప్పుడు. దానికి దీనికి డిఫరెన్స్ ఏంటి? దానికి దీనికి డిఫరెంట్ అంటే చిన్న వేరియేషన్ అండి, ఏం లేదు. బ్రాయిలర్ కోడి అంటే మనం పెంచి సాక్కుంటాం, లోపల షెడ్లు వేసి చేసుకుంటాం. నాటుకోడి అంటే ఇక్కడ లేస్తే ఎక్కడికో ఎగిరిపోద్ది. నాటుకోడి హెల్తీగా ఉంటుంది, ఇంకా స్ట్రాంగ్గా ఉంటుంది దీనికన్నా. అదేంటంటే పల్లెటూరులో ఎక్కడ పడితే అక్కడ తిరుగుతా మామూలుగా గడ్డి మేస్తుంటే, ఇటు పడితే తిరుగుతా మేస్తుంటాయి. ఈ బ్రాయిలర్ కోడికి ఏంటంటే మనం మంచి ప్రోటీన్ ఇస్తాం. దీనికి తిన్న ఫుడ్ అది తినలేదు వాస్తవంగా. కొంతమంది పుంజులు పెంచుతారు, అచ్చం కోళ్ళ పందాల కానీ పుంజులు, వాటి ఫుడ్ మళ్ళీ వేరేగా ఉంటుంది. ఆ ఫుడ్ తింటే ఇవి కూడా అట్నే తయారైంది. కాకపోతే ఏంటంటే ఈ బాయిలర్ ఎందుకంటారంటే ఈ 45 డేస్కి వస్తాయి కాబట్టి బాయిలర్ అంటారు. ఆ కోడి నుంచి పుట్టింది ఇది కూడా. కాకపోతే కొన్ని సైంటిస్టులు కొంత మార్పులు చేసి ఇలా తయారు చేసిందే కానీ ప్రత్యేకంగా అయితే తయారు చేసింది కాదు. ఆ నాటుకోడి నుంచి వచ్చింది ఇది కూడా. దానికి దీనికి పెద్ద వేరియేషన్ ఏం లేదు. కాకపోతే దీనికి ప్రోటీన్ ఎక్కువ ఉంటుంది. అదేంటంటే న్యాచురల్ ఫుడ్ తింటుంది, మనకు దొరికే ఫుడ్. దీనికి ఏంటంటే మనం మంచి కాస్ట్లీ ఫుడ్ మనం ఎక్కడి నుంచో తీసుకోవచ్చు. సోయా కానీ మొక్కజొన్న కానీ అన్నీ కాస్ట్లీ. ఎక్స్పెషల్లీ మనం కూడా అంత కాస్ట్ పెట్టి తినలేము. మనం తినే రైస్ కానీ చపాతి కానీ వేరే వగేర ఏదన్నా కానీ మనం తినేది బాగా ఉంటే కేజీ వచ్చి 45 రూపాయలు 50 రూపాయలు ఉంటుంది. రైస్ బాగా మంచి ఒరిజినల్ రైస్ అయితే వాడికి పెట్టి 45 రూపాయలు కేజీ ఖర్చు. మరి అంత హెల్తీ ఫుడ్ అవి వేస్తున్నప్పుడు మనకి ఆరోగ్యపరంగా చింత ఎందుకు? మనం కూడా ఫ్రీగానే ఉంటాం కదా. వాటికి హెల్తీగా ఉన్నప్పుడు మనం కూడా హెల్తీగా ఉంటాం కదా. ఎన్ని మాట్లాడుతుంటారు, ఎన్ని చేస్తుంటారు. ఇది 25 రోజులు కోడి అండి. ఇది ఎలా ఉంది, 40 రోజుల తర్వాత ఎలా ఉంటుంది, 45 దాటినాక ఎలా ఉంటుంది, అట్లా వేరియేషన్ ప్రకారమే వచ్చింది. కానీ కోడి నాటుకోడికి వీటికి పెద్ద తేడా ఉండదు. నాటుకోడి ఏంటంటే కొంచెం ఎండలోకి పోతే ఏం కొంచెం ఎండ తిరిగాయి కాదు, నీడ పట్టున ఫ్యాన్ గాలి కింద ఇట్లా జాగ్రత్త పెంచుకొని పచ్చిపిల్లలు దాకినట్టు దాక్కుంటాం. వాటిని ఏంటంటే ఫ్రీగా వదిలేస్తాం, నేచురల్ ఫుడ్గా తింటాయి కాబట్టి. ఏది మనం చిన్న ప్రాపర్టీ చూస్తున్నాం కాబట్టి వాటిని అవి నేచురల్గా ఫుడ్ తింటాయి కాబట్టి ఇవి వదిలేస్తాం. ఏది ఉంటే అది మనం అన్నం మిగిలినా కానీ అన్నం వేసినా తింటాయి. ఈ అన్నం అయితే తినయ్యాయి. ఇందాక మీకు 25 డేస్ చూపించాయి కదండి యువతర షెడ్లోది. ఇప్పుడు 55 డేస్. ఇది చూడండి, ఇది ఎంత హెల్తీగా ఉంది చూడండి. ఇది ఎన్ని కేజీలు ఉంటుంది? ఇది మినిమం 4.5-5 కేజీ దాకా ఉంటుందండి వెయిట్ వచ్చి. బాగా హెల్తీగా మనం పెట్టే ప్రోటీన్ బట్టి పెరిగిద్ది. నాటు కూడా చూపిస్తాను మీకు.
నాటుకోడి ఇది. దీనికి దానికి వేరియేషన్ అడిగారు కదా మీరు. ఇది మినిమం 5 months అయి ఉంటుంది. ఇది వచ్చేసరికి 2 kg ఉంటుంది. అది 55 days. అది 5 months 55 days. ఇది న్యాచురల్ ఫుడ్ దీనికి పెరిగిద్ది కాబట్టి ఇది స్లోగా పెరిగిద్ది. అది మనం పెట్టే ప్రోటీన్ బట్టి పెరిగిద్ది. అది అంతే తేడా. ఇలాంటివి కిందకు ఉన్నాయి, ఇక్కడ కొంచెం పై కట్టారు, దీనికల్లా కారణం ఏమిటండి? ఇది సింపుల్ అండి. ఇప్పుడు ఎండాకాలం, సమ్మర్ బాగా హీట్ ఎక్కువ ఉంది, కోడేం బాగా వెయిట్ ఎక్కువ ఉంది. ఈ పొగులు కూడా దానా తింటే కొంచెం ఏదైనా మనకు గనక మరుగుదల లేకపోతే కొద్దిగా ఇబ్బందికరంగా ఉన్నట్టు వాడు కూడా అట్లా ఇబ్బందికరంగా ఉంటుంది. అది కాక పోసిన ఫీడ్ అయిపోయింది చూడండి. ఈ మనం వాటర్ కొట్టుకునేటప్పుడు అడ్డంగా ఉంటాయని పై తెరిచాం, అంత తప్పితే ఏమీ లేదు. ఈ ఫీడ్ అయిపోయింది, దీంట్లో ఫీడ్ కూడా లేదు. మళ్ళీ సాయంత్రం 5 దించి మళ్ళీ ఫీడ్ పోస్తాం దీన్ని మరీగా. మళ్ళీ నైట్ పూట తినేస్తే మళ్ళీ పొద్దున్నే మార్నింగ్ వచ్చి అది పెద్ద అయిన తర్వాతనే 45 days దాటిన తర్వాతనే చేసేది ఇట్టాం. 45 daysలో అసలు ఎప్పుడు దించే ఉంటాయి. మళ్ళీ మామూలుగా వింటర్లో అయితే ఎప్పుడు దించే ఉంటాయి. పైకి కట్టడం కింద దించడం అనేవి ఉండదు. ఈ సమ్మర్ కాబట్టి ఈ నీళ్ళు కొట్టుకుంటా మనకు అడ్డమైతే కాబట్టి పైన తెలుసుకుంటామండి. అది పైపు లైన్ కూడా వాటర్ కొట్టుకోవడానికి నీళ్ళు పైపు, అంతేగాని ఏమీ లేదు దాని గురించి. ఫీడ్ కూడా అయిపోయింది, దానివల్ల మనం ఇదైంది. రోజుకి ఎన్నిసార్లు వాటరింగ్ చేస్తారండి ఇదంతా? అది మనం హీట్ని బట్టి అండి. మనం ఒక్కోసారి 3 సార్లు కొట్టుకుంటాం, ఒక్కోసారి 4 సార్లు కొట్టుకుంటాం. అదేంటంటే మనం ఒక్కోసారి ఉండి ఒకసారిగా సెగ్గాలు వచ్చింది. ఆ గాలి వచ్చినప్పుడు అమ్మటే కొట్టుకోవాలి, లేకపోతే కోళ్ళు కొద్దిగా ఇబ్బంది పడతాయి. లేదంటే అవసరం ఉండదు. గాలి ఎట్టినా సలడ్ గాలి అవుతుంది ఇప్పుడు తోలినట్టు కొట్టే పనే ఉండదు అసలు. ఉండి ఒకసారి సెగ్గాలు దాటో లేకపోతే ఉండగా గాలి కూడా కట్టక్కన ఆగిపోద్ది. అలాంటప్పుడు మనం జాగ్రత్తగా చూసి జాగ్రత్తగా మనిషి దగ్గర ఉండి కొట్టుకుంటూ ఉంటాం. మాకు వచ్చి మామూలుగా మేమే చేసుకుంటుంటాం, మామూలుగా వర్కర్స్ వస్తుంటారు. దాని గురించి వాళ్ళకి ఏదైనా జీతాల పరంగా పెట్టుకునే వాళ్ళు పెట్టుకుంటాం. లేదు సొంతంగా చేసుకునే వాళ్ళు ఉంటే సొంతంగా చేసుకునే వాళ్ళు ఉంటారు. అంతేగాని దాని గురించి ఎందుకు కట్టారు ఏం కట్టారు అని చెప్పి అడుగుతారు, అపోహలు ఉంటాయి. అవి కూడా మేత కూడా అయిపోయింది, చూపించండి మీరు కూడా. ఎలక్ట్రిసిటీ సోలార్ మీద ఏమైనా రన్ చేస్తున్నారా లేదంటే నార్మల్గా ట్రాన్స్ఫర్మేనండి, కరెంటే. సోలారు ఇక్కడ వేరే చోట మా సొంత ఊర్లో ఉంది, అక్కడ పెట్టాం సోలారు. ఇప్పుడు కూడా సోలార్ మీద రన్నింగ్ అవుతుంది. అది ఓన్లీ అంటే లైట్లు నైట్ పూట లైట్లు వెలిగితే వాటర్కి వచ్చేసరికి జనరేటర్ పెట్టుకొని వాటర్ మోటార్ ఆడించుకుంటాము. ఈ సోలార్ అయినా సరిపోదు దీనికి. కాకపోతే వాటర్ ఒకటి కొంచెం స్పెసిలిటీ ఎప్పుడు కాబట్టి అప్పుడు మనకు కావాలి కాబట్టి వాటర్ ఓ జనరేటర్ పరంగా ఏదైనా అరేంజ్మెంట్ చేసుకుంటే సరిపోద్ది. మాకు ఈ కరోనా వచ్చిన కాడ నుంచి పెద్ద సంక్షోభంలో పడ్డామండి. ఈ పౌల్ట్రీ రంగం చాలా ఇబ్బందికరంగా చాలా ఇబ్బందులు పడుతున్నాము. దయచేసి గవర్నమెంట్ కూడా మమ్మల్ని కొంచెం ఎంతో కొంత ఆదుకోవాలని మేము కోరుకుంటున్నాం మీ ద్వారాగా. మేము చిన్న పిల్లలు ఆ రోజు పుట్టిన పిల్లలు తీసుకొచ్చి మేము ఎంతో జాగ్రత్తగా పెంచి తీరా అమ్మబోయే టైంకి వచ్చేసరికి ఎవరు వేసిన రేట్లకి మేము అమ్మాల్సి వస్తుంది. దాన్ని కూడా కొంచెం జాగ్రత్తగా చూసి మమ్మల్ని ఆదుకోవాలని మేము కోరుకుంటున్నాము. థ్యాంక్ యూ సార్, మాకు ఈ పౌల్ట్రీ ఫామ్ గురించి కొన్ని వివరాలు చెప్పినందుకు. థ్యాంక్ యూ అండి. మీరు కూడా మా కోసం ఎంతో కష్టపడి ఇంత దూరం వచ్చి మా గురించి తెలుసుకొని మా ఇబ్బందుల గురించి తెలుసుకొని మీ టీం అందరికీ మేము ఎంతో రుణపడి ఉంటాము. మా గురించి కొంచెం మీరు కూడా రైతులు ఇలా ఇబ్బంది పడుతున్నారు, ఇలా జరగకుండా మీరు కూడా ఎంతో కొంత ఫోర్స్ చేయండి అని చెప్పి మీరు కూడా కొంచెం మా ఏదో రకంగా మీరు కొంచెం వీడియోలు కానీ ఏదైనా కానీ ఇంకోసాట పోయినా తీసి మమ్మల్ని కొంచెం ఎంతో కొంత ఆదుకోండి. మీ అంటే టీం మొత్తానికి మేము ఎంతో రుణపడి ఉన్నాము. మీ ఆంధ్రోదయ టీవీకి చాలా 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 థ్యాంక్స్ అండి. చాలా చాలా ధన్యవాదాలు. థ్యాంక్ యూ. చూశారు కదా పౌల్ట్రీ ఫామ్ గురించి వివరాలు. కోడి చిన్న దగ్గర నుంచి పెద్ద అయ్యేదాకా ఎలాంటి సేఫ్టీ ప్రికాషన్స్ తీసుకుంటారో పెరగడానికి, ఒక కోడి హెల్తీగా ఉండాలంటే ఏమేమి ప్రికాషన్స్ తీసుకుంటారో అవన్నీ చూసాం. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అట్లాగే సబ్స్క్రైబ్ చేసి పక్కన ఒక చిన్న బెల్ ఐకాన్ ఉంటుంది, టంగ్ అని కొట్టండి.
subscribe to Androdayam TV. Please subscribe to Androdayam TV channel. Please subscribe to Androdayam TV. Please subscribe to Androdayam TV. Please subscribe to Androdayam TV. Please subscribe Androdayam TV. Please subscribe to Androdayam TV.